首歌係我自己寫。點解寫呢首歌？因為好想因為我有啲少女心事，少女心事嚟講就寫晒落驚痛不及我心痛。咁因為我係一個少女，所以我首歌叫外星少女。咁外星少女嚟講咧，咁外星少女咧係一個地方就係銀河嘅。咁銀河咧正常咧都會有啲光㗎，咁即係有啲星星啊嘛。咁如果呢個外星少女好劇，呢個外星少女咧有啲光咧，咁佢咧應該會唱得有 feel 啲咯。不過唱得有 feel 之前咧，佢想飲啖水先。佢要中間有個加插環節係飲水。有人講嘢，哈哈，我唱啦，哈哈。有可以多啲嘅，可以多啲嘅，哈哈。日落時分港內，一起去坐公園，聊我的講chuyện，懶得願望都飛旋，求其發寫講火星語，5人全滿作一團，其多親不過話題根本台詞，像小鳥會擔走我心事，失語地。望着你，講似有矜持。其實我想大笑特笑，講笑就算。回頭600天總兜兜轉，你說心軟，就是這麼的神，陷入暗戀一片溫暖，卻不會講是我自願。陪伴到底大看特看天闊地遠。就算回頭600天總兜兜轉，你說心軟，並未望上太多美夢想，太多妹眷，卻不會講是我精心打算，陪着你大氣大看都似熱戀，而其實當個有伴就永不說穿，我會在旁開。是處卷，別隨便規勸，但用力愛，只是我很適當，要取暖，就當失去語言，就存在這麼前，就這麼快站在你的面前。定力啊！食到嘢食嘢啦，食嘢啦！食到嘢就食。